여러분 안녕하세요. 욱TV 욱스챌린지 벌써 13일차입니다. 자, 여러분의 성원에 힘입어서 13일차 찍고 있는데요. 네, 바로 20개 가겠습니다. 가도록 하겠습니다. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 오늘도 역시 10회 내피. 여러분 10개 하고 제일 힘든 것 같아요 진짜. 그래도 바로 하도록 하겠습니다. 자, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요, 구독, 좋아요. 댓글에 알람 설정까지, 댓글에 알람 설정까지, 댓글에 알람 설정까지, 구독, 좋아요, 댓글에 알람 설정까지 부탁드리겠습니다. 이제는 뭐 여러분도 익숙하죠? 예, 13일차 잘 마무리했습니다. 여러분도 13일차 파이팅!